정글 브라운. 출동! 독수리 특공대! 오늘은 브라운이 두더지가 되었답니다. 그때 갑자기 브라운 옆으로 두더지 구조대 3마리가 쏜살같이 달려왔어요. 브라운! 서둘러! 출동이야! 브라운도 서둘러 망토를 두르고 안전모를 쓰고는 두더지 구조대를 따라갔어요. 브라운과 두더지 구조대는 커다란 나무 아래에 도착했어요. 높은 나뭇가지 위에서 작은 새가 훌쩍이며 외쳤어요. 도와주세요! 나뭇가지에 몸이 끼었어요! 조금만 기다려! 타워 두더지님이 구해줄게! 두더지가 씩씩하게 말하고는 나무 위로 펄짝 뛰었어요. 하지만 높이 뛸 수 없는 두더지는 아기 새가 있는 곳까지 닿을 수 없었답니다. 이번엔 브라운이 나섰어요. 브라운은 나무 기둥을 잡고 엉금엉금 올라갔어요. 하지만 금세 주르르르르 미끄러지고 말았죠. 친구들은 어쩔 줄 몰랐어요. 어떡하지? 울상이 된 작은 새는 큰 소리로 다시 한번 외쳤어요. 그때였어요. 멋진 조종사 모자를 쓴 독수리들이 쏜살같이 날아왔어요. 독수리 특공대. 우리는 하늘을 지키는 독수리 특공대. 정의를 위해서 싸우는 독수리 특공대. 한 독수리가 나뭇가지를 힘차게 벌리자 다른 독수리가 작은 새를 가볍게 꺼내줬어요. 고마워요. 작은 새는 기뻐하며 힘차게 날아 저 멀리 사라졌답니다. 친구들은 독수리들의 멋진 모습을 지켜보며 입을 다물지 못했어요. 브라운은 독수리들이 누군지 궁금했어요. 독수리 특공대는 날개를 펄럭이며 말했어요. 우린 독수리 특공대야. 나는 똑똑한 스마트 독수리. 나는 친절한 카인드 독수리. 땅에 두더지 구조대가 있다면 하늘엔 독수리 특공대가 있지. 하하하하. 브라운은 친구들의 멋진 소개에 짝짝짝 박수를 쳤어요. 그때 독수리 특공대와 두더지 구조대의 사이렌이 윙윙 울리기 시작했어요. 독수리 특공대! 두더지 구조대! 출동! 독수리 특공대는 멋지게 하늘을 가르며 출동하고 두더지 구조대는 빠르게 땅을 파며 출동했답니다. 이번엔 어떤 친구를 구하러 가는 걸까요? 내일은 어떤 동물